హలో అండి అందరికీ. అందరూ ఎలా ఉన్నారు? హైదరాబాద్లో ఈ గాలి ఏంటండి అసలు ఈరోజు. యాక్చువల్లీ నేను ఆఫీస్ నుంచి ఇంటికి వెళ్తున్నా అండి. ఇంటికి వెళ్తున్నప్పుడు ఈ గాలి చూడండి, అసలు నాకైతే ఎంత భయం వేసిందో అండి. ఫుల్ వేస్తుందనమాట. అసలు చూడండి, మీకే అర్థమవుతుంది ఇదంతా అసలు ఎలా ఉందో. అండ్ డస్ట్ చూడండి మొత్తం అంతా ఎలా ఎగురుతుంది. చాలామంది బైక్స్ మీద వెళ్తున్నారనమాట. సో వాళ్ళు ఆగిపోతున్నారు, అసలు వెళ్ళలేకపోతున్నారు అనమాట. కానీ ఇటువంటి గాలులకి అస్సలకి బయటకు రాకూడదండి. ఎందుకంటేనండి, నా కళ్ళు ఎదురుకుంటానండి ఫ్లెక్సీస్ ఉంటాయి కదండి, ఆ ఫ్లెక్సీ కర్ర వచ్చేసండి ఒకళ్ళు బైక్ ఉంటుంది, ఆ బైక్లో ఇరుక్కుపోయింది అనమాట. నాకైతే అమ్మో చాలా భయం వేసిందండి. అండ్ నాకు ఫుల్ ఆకలిస్తుందండి ఇంటికి వచ్చేసరికి. అండ్ మాకు మ్యాగీ చేస్తుందనమాట మా సోక్షి, నేను, మా అక్క అండ్ మర్చిపోయిన మా నిహాన్స్ గారు. మేము నలుగురం కూర్చొని మ్యాగీ తింటున్నాం. సరేనండి, బాయ్.